그동안 로봇 청소기가 넘볼 수 없었던 부분까지 깔끔하게 해결하는 로보락 S9 Max V 울트라의 특징 5가지 빠르게 알려드리겠습니다. 첫 번째, 역대 최저 7.98cm로 시장에서 가장 낮은 높이를 자랑해요. 소파와 침대 아래도 문제없죠. 사각지대와 구석구석을 완벽하게 청소합니다. 두 번째, 단일 문턱 3cm, 이중 문턱 4cm까지 거뜬히 넘어가는 높은 경사 극복 능력. 다양한 바닥 환경에서 자유롭게 이동하며 집안 구석구석을 깨끗하게 유지할 수 있어요. 세 번째, 물걸레 청소 기능. 앞부분을 살짝 들어올리고 뒷부분은 낮춰 하중 압력을 강화하여 찌든 때와 얼룩을 효과적으로 제거하며 물의 양도 조절 가능하답니다. 네 번째, 3D 비전으로 장애물과 반려동물을 인식하여 복잡한 환경에서도 안전하고 효율적으로 청소합니다. 마지막으로 자동먼지 비움과 고온 물걸레 세탁과 고온 건조 시스템으로 청소 후 사용자는 번거로움 없이 지속적으로 깨끗한 공간을 유지할 수 있습니다. 청소기 살까 말까 고민이신 분이라면 지금 2% 할인된 금액으로 로켓 배송으로 내일 받아보실 수 있으니 절대 후회하지 않으실 겁니다.